Chapter 16. Περὶ δὲ τῆς λογίας τῆς εἰς τοὺς ἁγίους ἑσπεροδιατάξα τῆς ἐκκλησίαις τῆς Γαλατείας, οὐτὸς καὶ ὑμεῖς ποιήσετε. Κατὰ μίαν σαββατὸν ἑκαστὸς ὑμῶν παρ᾽ ἑαυτῷ τίθετο θησαριζὼν ὅ τι ἂν εὐοδόται, ἵνα μὴ ὅταν ἐλθῶ τότε λογιαι γίνωνται. Ὅταν δὲ παραγένωμαι, οὖς ἐὰν δοκιμάσητε δι᾽ ἐπιστολῶν τούτοὺς πέμψω ἀπενιγχεῖν τὴν χάριν ὑμῶν εἰς Ἱερουσαλήμ. Ἐὰν δὲ ἡ ἄξιον τοῦ κἀ με πορυέσθαι σὺν ἐμοὶ πορευσόνται. Ἐλύσομαι δὲ πρὸς ὑμᾶς, ὅταν Μακεδονίαν διελθῶ, Μακεδονίαν γὰρ διέρχομαι, πρὸς ὑμᾶς δὲ τύχων παραμενῶ ἢ καὶ παρακαιμάσω, ἵνα ὑμεῖς με προπέμψητε οὗ ἐὰν πορευῶμαι. Οὐ θέλω γὰρ ὑμᾶς ἄρτι ἐν παροδῷ ἴδειν, ἐλπίζω δὲ χρόνον τινα ἐπιμεναι πρὸς ὑμᾶς, ἐὰν ὁ Κύριος ἐπιτρεπῇ. Ἐπιμένω δὲ ἐν Ἐφεσῷ ἕως τῆς Πεντεκοστῆς. Θύρα γάρ μοι ἀνεόγην μέγαλη καὶ ἐνεργὴς καὶ ἀντικείμενοι πάλοι. Ἐὰν δὲ ἔλθῃ Τιμόθεος, βλέπετε ἵνα ἀφόβος γενῆται πρὸς ὑμᾶς, τὸ γὰρ ἔργον Κυρίου ἐργάζεται, ὡς καὶ ἐγώ. ܡܝ τις οὖν αὐτὸν ἐξουθενήσῃ, προπέμψατε δὲ αὐτὸν ἐν εἰρήνῃ, ἵνα ἔλθῃ πρός με, ἐκδέχομαι γὰρ αὐτὸν μετὰ τῶν ἀδελφῶν. Περὶ δὲ Ἀπολλώου τοῦ ἀδέλφου, πολλὰ παρεκάλεσα αὐτόν, ἵνα ἔλθῃ πρὸς ὑμᾶς μετὰ τῶν ἀδελφῶν, καὶ πάντως οὐκ ἔν θελήμα ἵνα νοῦν ἔλθῃ, ἐλύσεται δὲ ὅταν εὐχαίρεσι. Γρηγορεῖτε, στέκετε ἐν τῇ πιστὶ, ἀνδρίσεσθε, κραταιεῦσθε. Πάντα ὑμῶν ἐν ἀγαπῇ γενέσθω. Παρακαλῶ δὲ ὑμᾶς, ἀδέλφοι, οἴδετε τὴν οἰκίαν Στεφᾶνα, ὅτι ἔστιν ἀπαρχὴ τῆς Ἀχαΐας καὶ εἰς διακονίαν τοῖς ἁγίοις ἐτάξαν ἑαυτούς, ἵνα καὶ ὑμεῖς ὑποτασσήσθε τοῖς τοιούτοις καὶ πάντι τῷ συνεργοῦντι καὶ κοπιοῦντι. Χαίρω δὲ ἐπὶ τῇ παρουσίᾳ Στεφᾶνα καὶ Φορτουνάτου καὶ Ἀχαΐκου, ὅτι τὸ ὑμῶν ὑστήρημα οὗτοι ἀνεπλήρωσαν. Ἀνέπαυσαν γὰρ τὸ ἡμῶν πνοῦμα, καὶ τὸ ὑμῶν ἐπιγινώσκετε οὖν τοὺς τοιούτους. Ἀσπαζόνται ὑμᾶς αἱ ἐκκλησίαι τῆς Ἀσίας. Ἀσπαζόνται ὑμᾶς ἐν Κυρίῳ πολλὰ Ἀκύλας καὶ Πρισκίλλα, σὺν τῇ κατ᾽ οἶκον αὐτῶν ἐκκλησίᾳ. Ἀσπαζόνται ὑμᾶς οἱ ἀδέλφοι πάντες. Ἀσπασάσθε ἀλληλοὺς ἐν φιλήματι ἁγίῳ. Ὁ ἀσπασμὸς τῇ ἐμῇ χειρὶ Παύλου. Ἥτις οὗ φιλεῖ τὸν Κύριον Ἰησοῦν Χριστὸν, ἥττο ἀναθήμα. Μάραν ἀθά. Ἡ χάρις τοῦ Κυρίου Ἰησοῦ Χριστοῦ μεθ᾽ ὑμῶν. Ἡ ἀγάπη μου μετὰ παντῶν ὑμῶν ἐν Χριστῷ Ἰησοῦ. Ἀμήν.